오빠는 니를 5년 동안 쭉 지켜봤는데 니를 너무 사랑한다고. 네 앞에만 서면 오빠가 심장이 벌렁벌렁대고 내가 너를 사랑한다. 유나야 사랑해. 뭐? 사랑한다고 유나야. 오빠, 그래. 나 유나 아니거든? 그 미선인가? 혜연이? 와, 와 술이 깨버리네. 혜연아 들어갈까? 뭐야? 왜? 이거 10,000원. 이거 20,000원. 에이 미친놈 나보게. 청년 실업 100만 명 시대. 여기 실업을 타파하고 새 시대의 새로운 주역이 되고자 모인 이들이 있었으니 이제 그들의 새로운 신화 창조가 시작된다. 아 여기다가 딱 두면은 새 집 반은 제 집이 되네. 아이 제가 좀 못 가서 그런데 저 한숨 좀 요거 한숨 좀 물러주시면 예. 이 사람 지금 무슨 소리 하는 거야 지금? 내일 바둑에서 빨리 둬요. 아유 여기다가 두면 그 역전이에요 이겼어. 아 이 사람 지금 옆에서 호의소리 두고 그래? 어? 내일 바둑에서 말이야. 아 진짜 이 사람이 진짜 못된 사람이야 이거. 대희 씨 누구랑 싸우고 계셨는데? 아니 검은 돌하고. 아 근데 직장 구하셨나 봐요. 오늘 아침부터 하루 종일 안 보이시던데. 아침부터 하루 종일 터미널에서 TV 봤어요. 요새 재밌는 게 많이 하잖아요. 재밌더라. 아 근데 왜 새벽같이 그렇게 일찍 나가셨어요? 아, 늦게 가면 뒷자리에 앉아야 돼요. 아침 일찍 가서 앞자리 맡은 다음에 그렇게 봐야 돼요. 뒷자리에 앉으면 화면만 보이고 소리가 안 들려요. 근데 왜 양복은 입고 가셨어요? 불편하게. 아, 데이 씨처럼 추리닝 입고 가면 백순질 알잖아요. 그래서 양복 입고 가면 일이 있어서 출장 가는지 안 되니까요. 이거 지금 너 그 얘기예요. 진짜. 왜 그래? 무슨 일이에요? 성우 씨 왜 그래요? 아니 우리 고시원 식권을 이렇게 2장짜리 이렇게 3장짜리 만들어가지고 맨날 냈더라고요. 이게 범인이 누군가 했더니 바로 이 사람이었어. 아, 저거 옛날에 버스 회수권 갖고 다닐 때 많이 하던 수법인데 아직도 그 못된 번은 못 버리셨네요. 아니 뭐 죽을 죄를 진 것도 아니고 배고파서 그런 건데 한 번만 좀 해줘요 그냥. 아니 성호 씨가 무슨 장발장이에요? 제가 혼자 돌을 던져라 이러게. 저기 그건 예수님이 하신 말씀. 알아요. 예수님도 이런 말 했잖아요. 너의 죄를 사하노라. 그건 드라마에서 송혜교가 한 얘기. 나도 알아요. 아이고 다들 고생이 안 냈죠? 이번 주까지 안 내면 다들 쫓아낼 줄 알아요? 김대희 씨. 예? 송혜교. 예, 해교. 예. 골생들이라 똑똑해. 그 전국 노래자랑 진행한 사람이에요? 그건 송혜. 모양 빠져. 머리 빠진 거 아니고요? 네? 성호 씨, 그렇게 배가 고팠어요? 아니 내가 요즘에 머리가 나고 있거든요. 그래서 영양 섭취를 많이 해줘야 돼요. 저기 그러지 말고요. 제가 집에 그 방에다가 정말 그 저만 먹으려고 그 비상식량 숨겨놓은 게 있는데 그거 제가 드릴게요. 진짜요? 네, 성호 씨 드릴게요. 주는 거예요? 예. 우와 대희 씨 최고다. 진짜 멋지다. 와 방에서 맛있는 냄새 난다. 정말 맛있는 냄새 나네요. 맛있는 담배 쩌든 냄새. 맨설 피시나 봐요? 마침 알맞게 딱 됐네요. 이거 진짜 제가 아끼는 건데
이거 뭔데요? 새우죽이에요. 우와! 대시 방에서 새우죽도 만들어요? 예. 우와, 재능 좋다. 아이 그 아무나 다 만들 수 있는 거예요. 그 저기 뭐야 찬물에 뜨거운 물이면 더 좋고요. 그 새우과자, 새우꽁, 메달갱이 이렇게 넣어서 불리면 이렇게 돼요. 머리 좋으시네. 맛있겠다. 그럼 뭐 저기 고구마꽁, 그 야채꽁, 감자꽁 그 입맛대로 이렇게 넣어서 드시면 돼요. 대시, 네? 이거 좀 싱거워서 그런데 새우과자 이거 몇 개만 떨어뜨려줘요. 이거. 안 돼요. 이거 다 부은 거에 없어요 이제. 아, 진짜 너무하네 진짜. 내가 그 지난번에 저기 그 라면 반 개 줬잖아요. 아 그 라면 뽀샤뽀샤잖아요. 그 라면 먹는데 그 메론 만나가지고 토하는 줄 알았는데. 대시, 그러지 말고 좀만 더 줘요, 대시. 조금만. 그러면요. 아 이거 진짜 내가 아끼는 엑기스인데. 아 진짜 이거 안 되는데. 조금만이에요. 예? 많이 달라 그러시면 안 돼요. 되세요. 대시 최고, 대시. 대시. 와, 이 간장맛. 아니 뭐 하는 거예요? 아니 뭐 하시는 거예요? 아, 가루가 아 진짜 뭐 하시는 거예요? 가루가 코에 들어와가지고 죄송해요. 맛있다. 근데 대희 씨, 맛있다, 대시. 저는 왜 자꾸 눈물이 나죠? 대희 씨, 저희는 잘 살 수 있을까요? 그럼요. 저희도 언젠가 돈 많이 벌어서 먹고 싶은 거 실컷 먹을 수 있는 날이 올 거예요. 그 TV 보니까 연예인들 기부금 많이 내던데 그 기부금 조금 떼다가 우리처럼 어렵게 사는 청년들 도와주면 얼마나 좋아요. 그러게요. 아 맞다. 바로 그거예요. 뭐가 바로 그거예요, 뭐가? 응? 새우과자가 없어요, 이거 맛있는데. 아 앉아봐요. 왜 그래요 진짜. 우리가요. 우리 같은 청년 백수들을 도울 수 있는 복지 재단을 직접 만드는 거예요. 그래서 우리 같이 불쌍한 청년 백수들에게 그냥 막 나눠주는 거죠. 예? 팍팍. 아, 그거 되게 좋네요. 기부금 받으면서 저부터 도와주세요. 저 바지 터져가지고 터미널도 못 가겠어요 이제. 나도 도와줘요, 나도. 걱정하지 말라고요. 좋다. 아, 근데 기부금은 어디서 어떻게 받아요? 아 일단은 그 모르는 사람들한테 그 얘기하면은 창피하니까 일단 아는 사람들한테 예? 그 모금을 하자고요. 기부할 수 있는 사람 아는 사람 있어요? 아, 제 주변 사람들은 제가 도와줘야 되는 입장이에요. 저도 그런데. 됐어. 그 기부할 수 있는 사람도 없어요? 나는 전화 한 통하면은 기부할 여자들이 그냥 쫙 줄을 서요 그냥. 이제 나 없으면 되는 일이었어. 기다려봐요, 전화 한 통 할 테니까. 마당 말인가 봐요. 내가 없으면 어떻게 하려 그래 진짜. 아우, 대시랑 명호 씨. 인기가 많은지 이해가 안 가요. 여보세요. 은진이? 오빠야, 오빠. 그래, 엊그제 우리 그 100일이었잖아. 아, 동룡이 오빠 말고. 아, 그래. 그때 저 우리 배 타고 섬에 가갖고 배 끊겨갖고 못 돌아왔잖아. 그래. 아, 관진이 오빠 말고. 은진아, 왜 이래? 너 안 그랬는데 오늘 왜 이러니 진짜. 아니, 키 크고 머리가 왜 장발이, 머리 빡빡머리. 은지야, 성호 오빠. 윤자 성자 호자 윤성호 기억해. 끊으세요 빨리. 은지야, 기억해봐. 생각나면 전해. 너 할 수 있어. 너 할 수 있는 아이야. 은지야, 그래서 생각해봐. 아우, 얘가 자다 받아갖고 정신이 하나도 없는 거 같네. 아, 근데 요새 경기도 안 좋은데 선뜻 기부한다는 사람이 나타날까요? 그거는요 말하기 나름이에요. 요즘 그 밥을 남기는 사람들이 많잖아요. 네. 예? 그러니까 일단 식당에 가서 들어온 손님한테 얘기하는 거죠. 그 저기 그 밥 드시기 전에 어차피 남기실 거니까 한 2숟가락 정도 이렇게 그 떼어 놓으시면 예? 그 저기 얻어먹는 사람도 창피하지 않고 음식물 쓰레기도 남지 않고 일석이조 아닙니까? 이렇게 딱 얘기하면 안 도와줄 사람이 어딨냐 이거죠. 아, 진짜 좋은 생각에 저라도 한 숟갈 떼어주겠는데요? 그죠? 네. 그러니까 말 나온 김에 우리가 밖으로 나가서 모금 운동을 바로 시작하자고요. 예. 시작하기 전에 우리가 연습부터 하자고. 연습 한번 해봅시다. 좋아요, 자, 좋아요. 자, 하나, 둘, 셋, 빨리! 네. 박수 좋고 자세 좋고 좋아요. 자, 그러면 바로 연습 한번 해봅시다. 자, 갑니다. 부르 청년 백수를 돕시다. 밥 한 숟가락이라도 받습니다. 좋아요.
도와주세요. 대희 씨, 이거 좀 거지 같지 않아요? 그지 같다니요. 그러면 지금 명훈 씨 제 아이디어가 그지 같다는 얘기예요? 진짜 섭섭하네 진짜. 저 대시 저는요 아는 여자들이 볼까봐 그러니까 이러고 있으면 안 돼. 괜찮아요. 근데 성호 씨 진짜 거지 같다. 아, 왜 자꾸 그지 같다 그러세요? 그 사람들은 구걸하는 거고 우리는 모금하는 거고 엄연히 틀리죠. 대시 근데 우리 어디서 이러고 있어요? 일단은요 그 사람 많은 데로 가야죠. 명동 한복판으로 가던가 아니면 그 지하철 2호선 사람이 많잖아요. 이거 아니면 그 서울역, 기부금을 용산역. 받긴 받아야 되는데 말을 들어보면 들어볼수록 뭐 이리 거지 같냐? 사랑을 합시다.